안녕하세요 영희입니다 오늘 먹을 것은 다양한 브라우니랑 칙촉 위즐입니다 잘 먹겠습니다 제가 좋아하는 브라우니랑 아이스크림을 넣습니다 아이스크림을 넣어서 먹으면 더 맛있어요 아이스크림이 너무 좋아요 아이스크림이 정말 맛있어요 너무 맛있어요 너무 맛있어요 너무 맛있어 미니때문에 바다로 밀가루 우유 음료기 매콤한 반죽 저는 이 맛은 더 비비기 매콤한 맛이에요 치즈볼 바삭바삭 오징어 짭짭하니 치킨을 많이 먹어요 치킨은 모르겠네요 치킨은 가득한 뼈에 찍어먹는 것 같아요 치킨은 치킨을 먹어요 치킨은 치킨을 먹어요 투명한 투명한 단무지 케이크 크로스 과일을 강요한 맛이에요 맛은 잘 어울려요 고소한 맛 맛은 잘 어울리는 것 같아요 맛은 잘 어울려요 많은 맛은 잘 어울려요 소금이 너무 좋아요 너무 잘 어울려요 맛은 잘 어울려요 맛은 잘 어울려요 맛은 잘 어울려요 크로스 치즈볼 저는 치킨을 먹으면 정말 맛있어해요 치킨은 아주 잘 어울려요 치킨은 치킨을 먹어요 치즈가 너무 맛있어용 치즈가 너무 좋네요 옥수수 치즈가 너무 좋아요 치즈가 너무 좋아요 뼈가 어땠을 많이 먹을 수 있는지 탱탱한 식감 뼈가 어땠어 뼈가 어땠어 뼈가 어땠어 뼈가 어땠어여 정리하기 뼈가 어땠어여 뼈가 어땠어여 호박 너무 맛있다 바삭바삭 마카롱 모든 맛은 달콤해요 닭다리 매운 맛은 예쁘게 만들었어요 오늘은 다크와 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 다크한 맛 엄청 더 달콤한 맛 너무 맛있어 고춧가루 잘 먹었습니다 잘 먹었습니다